ទទួលពរបានតាមព្រះព្រលៀមព្រះយេស៊ូវគ្រីស្ទអាមែនអាមែនលៀមព្រះយេស៊ូវព្រះថ្ងៃនេះជាថ្ងៃដែលបងយកអធិដ្ឋានឆ្លងឆ្នាំហើយអឺវាអ៊ីនហើយបាទអាដាមអស់ពូពោបានព្រះគូរាក៏បានអធិដ្ឋានសម្រាប់ពូជំនុំ Holy Spirit ទទួលចង្ហើយមានអរិយរើចេញចាំបងប្អូនខ្លះដឹងអញ្ចឹងអ៊ីនធឺណិតនេះពិបាកតែសូមបងប្អូនទៀនពរទាំងនេះសន្តិភាពក្នុងព្រះនាមព្រះយេស៊ូវព្រះនាមព្រះយេស៊ូវអាមែនអាមែនតាមទៀនពរបងប្អូនខ្ញុំបាទគូកពោបន្ថែមក្នុងព្រះនាមព្រះយេស៊ូវក្នុងព្រះនាមព្រះយេស៊ូវបងទៀនពរគឺដាមានឲ្យប្រកបក្នុងថ្ងៃនេះដែរក្នុងព្រះនាមព្រះយេស៊ូវអាមែនបងទៀនពរអាមែនបណ្ដោយខ្លួនទាំងអស់សូមទប់ឲ្យសោះមានម្នាក់កំពុងមានសបោខ្លាំងណាស់បណ្ដោយអាមែនអាមែនហាឡេលូយ៉ាអាមែនអាមែនបានហើយខ្លួនបានហើយខ្លួនអានាងដៃអានាងមកណៃដើរតាមព្រះអង្គយូរណាស់នៅក្នុងឯកដាស្រូវផងមានព្រះមន្ទូលថាផងសពតែនាំរបស់របស់ខ្លួនឯងសូមឲ្យអំណរនេះបានផ្ទុះនៅក្នុងចិត្តខ្លួនទាំងពីរក្នុងព្រះនាមព្រះយេស៊ូវកុំឲ្យវាសាបសូន្យអាមែនទីជាប្រពោរបស់ខ្លួនឯងទួលដងវាយនេះសម្រាប់ថ្ងៃថ្មីសូមឲ្យវិញ្ញាណកូនបានអធិដ្ឋានព្រះអង្គដល់អស់ទាំងថ្ងៃណាបានដាក់ថ្វាយពីព្រោះវិញ្ញាណកូនពេលណាអធិដ្ឋានមានប្រសិទ្ធភាពទួលដងវាយនេះក្នុងរលាព្រះយេស៊ូវដល់ថ្ងៃនេះអរគុណព្រះនៅពេលអោរាបានដាក់ដៃលើអមបានលើពាក្យមួយថាចុះជួចុះជួអរគុណព្រះក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទហើយគុណព្រះចូលចូលបានដាក់ខ្លួនបម្រើនៅក្នុងខាងអាមែនអាមែនបាទបងទៀតបាទបានសាព្រោះដល់គុណព្រះអង្គទាំងអស់ឲ្យគេមានចិត្តចូលអាមែនមានចិត្តចុះចូលជាមួយព្រះគ្រីស្ទអរគុណព្រះអង្គនៃទីតាំងដែលគុណព្រះអង្គបានដាក់បង្ហាញសម្រាប់បង្ការនៅក្នុងព្រះអាមែនជាប្រពោរបស់គុណព្រះអង្គទទួលបំតាមក្នុងព្រះនាមព្រះយេស៊ូវសូមអរគុណសូមអរគុណបងប្អូនបងអង្គនេះបាត់ស្នេហ៍ប្រភេទណៃចាំមើលការអស្ចារ្យដែលមកពីនគរខានសួននៅពេលផៅរាទីលើកដៃដល់សត្វថារបស់ শেখের រមន្តគរបុ শেখের រមន្តថារបស់ শেখের រមន្តរេបេឈិតអូគរបុ শেখের រមន្តគេរបស់ শেখের របស់សុខរបុនដការរមន្តជារេណមេគរបស់ថារមន្តរេបេ শেখের រេបេ
โอ้กอรบอชเชเรนมันตะการนามันทินเดเรเบชเชเรนมันตะรักบัชมาเปรนียมพระเยซูคริสต์มาเปรนียมพระเยซูคริสต์มาเปรนียมพระเยซูคริสต์ฮาบาพระวินาสมรองจักพระโปตรได้บ้องบานรีบจอมตุกสำหรับทั้งไงได้บ้องมันรีบจอมตุกสมรองจักอำนาจเกียรติจักพระโปตรใจเลยนั่นตัวตัวประกอบโดยคริสต์รถจะคงตัวตัวโยเทลขนมปังนี้พระเยซูอาเมนตัวKorobosho koronaman Aba Kuntur kapra potru Amen Kun selain peroh Amen Selain peroh selain kunci Kuntur kapra potru Nungkang ibu merah peroh Amen Kuntur ka om naujin Nungkang ibu Amen Kun o kun perang Dek orang ban Merkul kun kruk-kruk Nung nungko tansu Amen Aba perubuhin នៅព្រះនាមព្រះយេស៊ូវគ្រីស្ទសូមប្រោនចាប់ព្រះពរបន្ថែមចាប់ព្រះពរបន្ថែមក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទការបាសថារបាសេរេរេគរបស្ថាករមន្តការបាសតការបាសទេអាមែនអាមែនរបាសាករណមន្តទេវេសហើយមនុស្សជំនាញរនាមខ្មៅមួយបាក់ពូនបាក់ដកវិចិត្រទៅកុំឲ្យវានៅមុខភ្នែកកូនទីกมเลคลูนปีกราวยูดีโอราบาชาธาราคารามันติเกเรวีดเวนโนนังเจงตะโกนนำใบไอบานเคยปุลือปรากมเลคลูนตีคาราบาเชเทเรนามันตุโกโรโบชโตให้ไอเราเลคลูนคาราบาชาธาโอโคโรโบเชเทเรนามันติเกเรเบเชโรโบชารานามันตาราบาชิตอาบาพระบุญคุณอ้อคุณพระองค์ในพระโพนังสิกในมิตาการนารบัตโนคุณอ้อคุณพระองค์ในพระสลายโกนจิมันคุณอ้อคุณพระองค์ในบางบันเรื่องโกนกรุบกรุบเขี่ยเจ็บบาลนั่นแหละเจ็บตัวคุณอ้อคุณพระองค์คุณอ้อคุณพระองค์คุณอ้อคุณพระองค์ทรงพระองค์ปั้นฉนัยไก่ฉนัยโกงเอาคนคลายดึกชีคนพระองค์มุ่ยได้พระองค์สรรพธาตุอาเมนฮาเลลูยาคนอ้อคนพระองค์อาเมนทรงพระองค์บาสุนัยโกงในขนมเรตรีอาเมนโอชารานามันเทเรเบเชเทเรพระองค์เมตตาบรรทูลท้าพระองค์ในบทหายองครุอ้อยอ้อในหน้าได้กอดคลายพระองค์อาเมนนูริตรินีพองไงสุพระมังหายวัตถุมิตรุสุพระมังหายตีบดานิตรุสมัยโกนนึงโมยชุบาทาตาตูนิตีโกนสันโกทานสู้เจียวไว้อาเมนอาเลลูยาคาราบาชีทีรินเมติเกเรเบชีอาเลลูยาอาเลลูยาโกนนึงออกนีนาตินิสเรคิวินทำเอาที่นองการนี้ของพระองค์อาเมนโคตรการพระองค์นองพระนี้พระเยซูคริสต์อาเมนคุณอ้อคุณพระองค์ในสิ่งใดสลายมิตาครณาสนพระอาเมนโอ้ฮาเลลูยาอิจิกาลพระองค์โดยคุณมันคือพระองค์เลี้ยบองชีพระองค์เลี้ยบองน้อยลงฮัตน้อยชีวิตองตรุคนสูงดังคนกรุคนสูงยกเปรียบเลี้ยงในเราเสียสนิทบำราณโกธันสุอาเมน
มช่วยโกนเด็กออกนี่อดดาเปล่าตรังโกนมันจังเป็นเวโกนมันจังขาดเป็นเวียติดเวพร้อมเจ็ดยิ้มบอกไปพร้อมเจ็ดยิ้มบอกไปพร้อมโชว์นมัดมีให้กูก็ให้โกนวงเวทีพร้อมไงสมัยกูปราบพระอายุชีวิตในโอเซสองนี้สมรภูมิในโลกอเมนฮาเลลูยาบันไดบองอาชีเทเรนเบเฮเรชันมินโกนพระองค์เวลบุกดูลบนดาวคลุนเตอร์เฮเรเบชีเทเรนอมาเทเรนมินโกนพระองค์ก็พบติญญ์เนี่ยบนดาวคลุนเตอร์เกี่ยวกับโอฮาอเมนเฮเรนอมาตุกุรุบุชุกุรุน้องพระนิยมพระเยซูคริสต์น้องพระนิยมพระเยซูคริสต์น้องพระนิยมพระเยซูคริสต์สมัยสร้างตามบุญเอาพระติงเป็นต้นอามีนก็มาอวยตามจิตของเราอามีนก็มาอวยตามจิตยิ่งของเราอามีนฮาเลลูยาฮาเลลูยาสมทวายพระโพสมใจไตรโลดาบอาเมนอาเมนอาเมนคุณให้จะออกฮาเลลูยาขอบคุณพระเยซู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 ฮาเลลูยาสุขสันต์อาเมนขอบคุณพระองค์ยังรบไล่กุศลเรียบร้อยโกนบอลคลาออกกำลังอายสมระบานประตูโปรไฮโกนบอลคลาจองเจเจนียยังนำมังกัดเพลิงรอโคตอแต่ออกกำลังเรียนอยู่เรียนตะลุงเรียนโปรที่เคยไปเรียนได้ยังประประกอบเนียดอกโดมันเตเป็นคลาสไตเป็นคลายุ่งเป็นคลาอมนอคนแต่ที่ประโพนยังจะมาขี่หายอาเมนอาเมนฮาเลลูยาสงครามปฏิบัติอาเมนเจ้าได้ทราบการประกาศของกาปีเยอะกว่าเมื่อไหร่ที่คนไหนเมื่อคืนคนตัวกับคนตัวกับโตกับเพียรตึกราวอีกตื่นโจนามปีปอนคนไอ้หนึ่งลือปีตีมวยกรุษนะข้อมจีบกรมช่วยผ่านไประลกเนี่ยสุนามีนุ่มเพลิงเพลิงแฉเชาตูดมนุษย์สลับดอยข้อมจีบดอยโรคดอยหาผู้ทหารเนียนเนี่ยโบกไปเลยนะตัวติดนั่งเมียนมนุษย์สลับปีอักษรโรนั่งมีนมรุสลับนั่งสังเครียมนั่งมีนกาบตุกสังเครียมซีเบลนกประเทศนิมุยนิมุยโรเวียงไปจีเรียหายนั่งรีดรถหาปีบาลประเทศรัฐแต่ตุ่มเนิ่มประจีปรวดรัฐแต่เรือบกราเรียกคมปีวิบวรณะคมปงแต่ดำนากาโกนพระองค์ถึงออกนี้ก็มอยตัดสลดพร้อมนังกาพี่ยืนบสันที่ยืนสับประกอบเรียอาเมนยืนเตรียมกันระบบกษัตริย์ยืนเตรียมอ้อยได้ได้พร้อมปฏิญอ้อยบังการทอดปลายบังติดเตี้ยลุยเลงเมียนบังไหลลุยกระดาษเลงปลาเป็นปลาลุยอิเล็กทรอนิกส์ពេលវេលាឆ្នាំ2022វាលឿនពេកវាលឿនមែនទេសូមឲ្យកូនប្រអងទាំងអស់គ្នាប៉ាសូមរឿងមួយអត់ទោះឲ្យគ្នាទៅវិញទៅមកឲ្យតាន់ពេលវេលាកុំឲ្យចងកុំនោះស្រាយទៅស្រាយទៅពីព្រោះការដែលចងនេះធ្វើឲ្យខ្លួនឯងចងនៅផែនដីហោរានិយាយហើយរឿងនៅនឹងកើតឡើងប៉ុន្តែព្រមការពារយើងឲ្យរួចផុតពីឧបសគ្គទាំងអស់ក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទអាមែន
อคุณบอกสุกรามเตียนโฟรามแมนคุณบอกพระก็ออกกำลังอาสมรานบ้านไทยคุณบอกละเตี้ยอาจะจูบจุ่มเคลียร์หนึ่งจุ่มบินเคลียร์นะยังอาสันตะเนียดบอกดูเคลียร์มีคุณบอกจะนากรมแต่ออให้เวิร์มุกนะกรมเป็นยาปิดเองกรมเป็นยาปิดเองคุณบอกเนี่ยอาลุยดีคอยกอดสมรานจังนะยังใส่จังยังจูบเคลียร์เนี่ยได้จองสันตะเนียดยังเต้าอาปุกเลยตอนเตรียมก่อนยกไอ้ตะดักจุ่มไว้ให้ดับเพลิงแข็งตาจำอยากเธอคงอยากจุ่มเลยจุ่มนี่ไหนจุ่มนี่นะกรุ๊ปกรันปีนี้ประตูตึ้งนี้บานละโหดเพลิงยังบานละโหดนะคุณบองอายจังจูบานกรุเปลเนี่ยจังเด็กกราวเด็กกราวจังสำรานขนมขนมเด็กขนมตังก็เด็กเตอร์จังจุ่มเนื้อตัวปลื้มสมสวากุ้มอเมนบะฮาราสมบกมุนกงตาฮาราตัวอย่างกราวมาประสบรังไอ้คนนะมือป้าป้าเฮ้ยมีตะลงมีนอะไรใช่ไหมปลาดังนี่หนึ่งเลยมีนาวจังบดนาวมีนจังบดจังปุกนาวนั่งไงก็มอยตุกยูบางคนบอกกรรมที่ในการเดลลูกฮาราก็ต่อทุกการประเทียนโปสมโปปีบองดอลปุจนุม Holy Spirit Generation บางคนเป็นจบให้เอเลนี่จะกรรมพิธีมันต่อติดติดคือปุจนุมก่อนหนึ่งจะเจ็ดขณีก่อนหนึ่งจะเจ็ดขณีปีจะเอาท่าปีได้จมเนื้อปีปัญหาตอกล้วนคือยังกุยจงเวงในกลายในดับเพลิงนี่ไทยสมอคนปรองสมปรองประเทียนโปดอกเนี่ยบอกโอนดอกคณีเอาประกอบแต่ประกันในเซสุสานให้ลูกเนี่ยต้องออกคณีปัจจิลือให้ในใบไม้ในเปิดได้กวาดลูกครูฮาราขอบานทลายตุ่มเนี่ยอย่างจังเอาไว้ไว้ต้องอาศัยเลยจำเนื้อระบบลูกเนี่ยดูจะได้สมลูกเนี่ยพิจารณาตามกากัวตามเอาไว้เดลูกเนี่ยบานตะตัวมองปีปรองฮาเลลูยาเอาคนพระองค์ทรงพระองค์คงจะมวยหายประเทียนโพดอลบอมโอลุเนะได้จีบุจุมนุมในกรุ๊ปที่กันไล่เอาลุเนะได้จะบานเทศนาทรงมวยพระองค์บานประเทียนโพให้ชมจุดเรียบเรียเอาคนพระองค์ให้ยืนจุกเนียในทางสายประตูตะเทียนขนมประเนียมในพระองค์พระเจ้าเป็นสุขอเมนฮาเลลูยาอ๋อเราโยนอาเมียนมาไหมไงนั่งเมียน